హాయ్ గైస్, మై నేమ్ ఇస్ సుహేల్. వెల్కమ్ బ్యాక్ టు ద ఛానల్. సో ఈరోజు అయితే ఈ బ్లాగ్లో మనం వేలూరుకి వెళ్తాం. సో దానికన్నా ముందు ఫస్ట్ మనం ఆకాష్ వాళ్ళ ఇంటికి వెళ్ళాలి. అక్కడ వెళ్ళి ఆకాష్ని పిక్ చేసుకుని దాని తర్వాత అయితే బ్లాగ్ కంటిన్యూ చేస్తాం. ఓకే, లెట్స్ గో. అయితే ఆకాష్ వాళ్ళ ఇంటి దగ్గర అయితే వచ్చేసినాం. ఆకాష్ అయితే అక్కడ వస్తా ఉన్నాడు. వెయిట్ చేసి ఆకాష్ వచ్చినా స్టార్ట్ అవుతాం. ఆకాష్ని పిక్ చేసుకున్న తర్వాత అసలు అయితే ఏం రికార్డ్ చేయలేదు. కొంచెం వర్క్ ఉంది, ఫాస్ట్గా వెళ్ళాలని అయితే ఏం రికార్డ్, కానీ మధ్యలో ఒక చోట అయితే ఇంట్రెస్టింగ్గా కనిపించింది, అందుకనే రికార్డ్ చేసినాం. ఇక్కడైతే ఒక 2-3 మెంబర్స్ తప్ప అందరూ రైల్వే క్రాసింగ్ వచ్చి ఇట్లా గేట్ కింద నుంచే వెళ్తా అన్నారు. సో అది మాత్రం రికార్డ్ చేసినాము. సో మేము రిటర్న్ వచ్చేటప్పుడు అయితే ఫుల్ వర్షం పడతా ఉండింది, కొంచెం కూడా తగ్గలేదు. సో కాసేపు వెయిట్ చేసి ఇంకా తగ్గినాక వస్తామంటే లాస్ట్ వరకు అయితే తగ్గనే లేదు. మేము అక్కడే తడుచుకుంటా ఇంకా అట్లే వచ్చేసినాము. ఇంకా ఒక 20 కిలోమీటర్స్ ఉంటే అలానే వచ్చేసినాము. సో మీరైతే చూడొచ్చు, వర్షం అయితే చాలా ఫాస్ట్గా పడతాను, కానీ రోడ్స్ ఆ సైడ్ వచ్చి సూపర్గా ఉంటుంది. వర్షంలో విలేజ్ సైడ్ వచ్చి కొంచెం విలేజ్ సైడ్ వచ్చినాము, హైవే. సో ఆ సైడ్ వచ్చి అయితే రోడ్స్ సూపర్గా ఉన్నాయి, అయితే చూడొచ్చు అట్లా. హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు ద వీడియో. సో ఈరోజు అయితే మేమైతే ఫుల్ ప్లాన్ చేసుకున్నాం ఇంకా ఎక్కడెక్కడ వెళ్ళాలని. సో అంతా ప్లాన్స్ అన్నీ ఫ్లాప్ అయినాయి. లాస్ట్కి ఏమైందంటే నేను ఆకాష్ అయితే వేలూరుకి వెళ్ళాము. సో అక్కడ వెళ్ళినాక ఇంకా కొంచెం వర్క్స్ ఉన్నాయి, అదంతా కంప్లీట్ చేసుకుందామని వెళ్ళాము. సో కానీ వెళ్ళిన వర్క్ అయితే లాస్ట్ వర్క్ అయితే అవ్వనే లేదు. 3:30 వరకు అక్కడే ఉన్నాం. ఇంకా అది అయిపోయినాక ఇంకా రిటర్న్ వస్తూ ఉండేటప్పుడు అయితే ఏమైందంటే ఫుల్ వర్షం, వేరే రికార్డ్ చేస్తామంటే కూడా అవ్వలేదు. వెళ్ళేటప్పుడు అయితే కొంచెం చేసిన, కానీ అది అంత క్లారిటీ రాలే, ఇప్పుడే చూసిన. సో ఇంటికి వచ్చి మేము అరౌండ్ ఒక 4:30 అలా వచ్చినాం. ఇప్పుడు టైం అయితే 6 అవుతుంది, మీరు 6:27 అవుతుంది ఇప్పుడు టైము. సో మేము 4:30కి వచ్చినాము. వచ్చి కాసేపు రెస్ట్ తీసుకొని ఇంకా ఇప్పుడైతే బ్లాగ్ కంటిన్యూ చేస్తాను. సో ఫస్ట్కి ఏమైందంటే లాస్ట్కి మొత్తం పోయింది. సో ఫుల్ టైర్డ్గా ఉంది ఈరోజు అయితే. ఇంకా బయట వెళ్ళాలని కూడా లేదు, ఇంకా కాసేపు రెస్ట్ తీసుకొని ఇంకా తినేసి పనుకునేయడమే ఈరోజు. సో ఈరోజుకంతే, ఈరోజు ఇంకేం లేదు. వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. సో ఇంకా పైన నేను డైలీ అయితే వీడియోస్ వస్తాయి ఇంక పైన ఖచ్చితంగా. ఇంకా నాకైతే ఇన్ని రోజులు సెమ్ ఉన్న వల్ల నేను వీడియోస్ అయితే అప్లోడ్ చేయలేదు. ఇంకా దీని తర్వాత అయితే హాలిడేసే, నాకు ఆల్మోస్ట్ 1 మంత్ హాలిడేసే. సో
నేనైతే ఫుల్ డైలీ వీడియోస్ అయితే ఖచ్చితంగా అప్లోడ్ చేస్తాను. ఇంతవరకు ఎవరైనా సబ్స్క్రైబ్ చేయకుండా ఉంటే సబ్స్క్రైబ్ చేసుకోండి. సో వీడియోలో అయితే చూస్తాం. ఓకే, అంటిల్ దెన్ బాయ్.